코코픽 비강 확장기로 코골이를 해결할 수 있습니다. 코골이 때문에 잠을 설치고 가족들까지 힘들어하셨나요? 저 역시 그런 경험이 있었답니다. 하지만 코코픽 비강 확장기를 사용한 이후로 상황이 달라졌습니다. 이 제품은 다양한 사이즈로 제공되어 자신의 비강 크기에 맞는 것을 선택할 수 있어요. 사용 후에 코골이가 눈에 띄게 줄었고 덕분에 가족들도 편안하게 잘 수 있게 되었습니다. 실제로 고객의 후기도 아주 긍정적입니다. 한 고객님은 남편의 심한 코골이 때문에 잠을 설쳤는데 이 제품을 쓰고 첫날부터 소리가 작아져 깜짝 놀랐다고 하셨습니다. 또 다른 사용자분께서는 평소 수면 중에 숨쉬기가 어려웠는데 사용하면서 숨쉬기가 좋아지고 아침에 개운하다는 말씀도 전해주셨습니다. 코코픽 비강 확장기 2개 세트를 통해 편안한 밤을 경험해보세요.